한 줄기 아지랑이가 아지랑이인 줄도 모른 채 스스로를 만년의 풍파를 견뎌낼 단단한 바위라 믿으며 살아가는 것이 중생의 오래고도 깊은 무명의 꿈이다. 인연이라는 미풍이 불어와 찰나의 먼지를 일으키고 그 먼지 사이로 스며든 찰나의 햇살이 허공에 잠시 환상 같은 형상을 빚어내니 우리는 그것을 나라는 실체로 규정하며 평생을 바쳐 집착의 성벽을 높이 쌓아 올린다. 하지만 고요히 눈을 감고 심연의 눈으로 들여다보면 이 몸이라는 것은 억만겁의 세월 속에 잠시 스쳐 지나가는 구름의 그림자보다도 더 형체없고 덧없는 것이다. 흙과 물과 불과 바람이라는 네 가지 원소가 우주라는 거대한 창고에서 잠시 빌려온 옷가지처럼 얼기설기 얽혀 있을 뿐 인연의 동력이 다해 그 매듭이 풀리고 나면 어디에도 나라고 주장할 수 있는 단단한 알맹이는 남지 않는다. 마치 거울 속에 비친 꽃이 아름답다 하여 그 차가운 유리 표면을 더듬으며 가상의 향기를 쫓는 어리석음과 같고 깊은 밤 우물물 속에 빠진 달 그림자가 영롱하다 하여 두레박질을 멈추지 않으며 헛된 수고를 반복하는 것과 무엇이 다르겠는가. 형상은 뚜렷이 눈앞에 존재하되 그 속을 들여다보면 한 조각의 실체도 없이 비어있음을 뜻하는 환상과 같은 몸의 도리는 결코 세상이 허무하다거나 무가치하다는 식의 비관적인 독백이 아니다. 오히려 껍데기뿐인 허상을 진짜 생명이라고 믿으며 겪어야 했던 그 모든 실존적 고뇌와 생로병사의 공포가 실은 존재하지도 않는 유령과의 싸움이었음을 선포하는 위대한 해방의 사자후이자 진리의 함성이다. 보이지 않는 투명한 바람이 나뭇잎을 거칠게 흔들 때 우리는 비로소 바람의 존재를 감각하지만 계절이 바뀌어 잎사귀가 멈추고 땅으로 떨어진다 해서 바람 그 자체가 소멸하거나 상처 입는 것은 아니다. 이 육신이라는 이름의 나뭇잎이 세월의 무게에 짓눌려 휘둘리고 끝내 흙으로 돌아간다 해도 그 잎을 흔들던 근원적인 생명의 파동과 이 모든 변화를 지켜보는 성품은 본래 태어난 적이 없기에 사라질 수도 없는 법이다. 아지랑이처럼 명멸하며 춤추는 몸의 변화를 제3자의 눈으로 담담히 관조하며 그 변화무쌍한 무대 바탕에 흐르는 불멸의 정적과 고요를 응시해야 한다. 거울은 온갖 추하고 아름다운 형상을 가리지 않고 비추지만 거울 그 자체가 그 형상에 물들거나 흠집 나지 않으며 허공은 천둥과 번개와 폭풍우를 가슴에 품지만 허공 그 자체가 상처 입어 찢어지거나 오염되는 법은 없다. 이처럼 나라는 견고한 망집과 착각에서 완전히 깨어날 때 비로소 죽음이라는 파도가 감히 닿지 않는 저 너머의 본래 얼굴, 즉 어둠 속에서도 스스로 빛나는 불멸의 실상이 찬란한 태양처럼 그 잣대를 드러낸다. 우리가 고통받는 근원적인 이유는 몸이 늙어가고 병들기 때문이 아니라 늙어가는 그 껍데기를 나라고 굳게 붙들고 있는 그 고집스럽고 어리석은 손길 때문이다. 이제 그 손을 가만히 내려놓는 순간 아지랑이는 흔적 없이 사라져도 그 바탕에 있었던 불멸의 빛은 영원토록 남는다는 준엄한 진리를 온몸으로 마주하게 될 것이다. 그것은 상실이 아니라 진정한 나로 돌아가는 성스러운 회귀이며 허상을 깨뜨리고 실제를 마주하는 깨달음의 첫걸음이다. 우리가 진정으로 두려워해야 할 것은 육신의 죽음이 아니라 죽음이 없는 참된 성품을 등지고 평생을 헛개비의 노예로 살아가는 무지의 삶이다. 이제 환상 속의 인간이 아닌 아무런 걸림도 없는 참된 주인공으로 깨어나온 우주를 제 집처럼 거닐어야 한다. 눈에 보이는 가시적인 형상이 세상의 전부라는 지독하고도 끈질긴 최면에서 완전히 깨어날 때 비로소 우리는 이 육신의 장막 뒤에 숨겨진 영원한 생명의 맥박을 선명하게 느낄 수 있다. 우리는 평생 이 가죽 부대와 같은 몸을 지키고 가꾸며 남들에게 보이기 위해 얼마나 많은 눈물과 땀을 길바닥에 쏟아부어 왔는가. 맛있는 음식을 끊임없이 채워넣고 화려한 비단으로 겹겹이 감싸며 남들보다 더 건강하고 수려해 보이려 애쓰지만 그 모든 눈물겨운 노력은 마치 밀물이 밀려오면 흔적도 없이 사라질 모래 위의 정교한 성과 같아서 세월이라는 거대한 파도 앞에 서면 형체도 없이 씻겨 내려갈 운명일 뿐이다.
거울 앞에 서서 하루가 다르게 늘어가는 주름과 휑해지는 머리칼을 보며 탄식하는 것은 마치 저녁 노을이 지는 것을 보며 태양이 영원히 죽었다고 통곡하는 어린아이의 천진한 어리석음과 다를 바 없다. 부처님께서는 이 몸을 가리켜 잠시 머물다 떠나야 하는 여관이라 하셨고, 인연의 바람이 다하면 흩어지는 뜬구름이라 하셨다. 영리한 여관 주인은 머물던 손님이 떠난다고 해서 슬퍼하며 뒤를 쫓지 않으며, 하늘의 구름은 비가 되어 대지를 적신다고 해서 스스로가 소멸했다고 여기며 괴로워하지 않는다. 참으로 기이하고도 오묘한 진실은 이 늙어가는 육신 속에 결코 늙지 않는 그 무엇이 엄연히 살아서 숨쉬고 있다는 사실이다. 눈은 침침해져서 안경의 도움을 빌려야 할지라도 사물의 본질을 꿰뚫어보는 그 성품은 단 한순간도 어두워진 적이 없으며, 귀는 멀어져서 세상의 소음이 희미해질지라도 소리가 있고 없음을 알아차리는 그 뿌리는 고요와 소란을 동시에 품은 채 언제나 깨어있다. 이것이 바로 옛 스승들이 입이 닳도록 강조했던, 아무런 자격도 지위도 형체도 없으나 지금 이 순간 보고 듣고 말하며 살아 움직이는 진짜 주인공이다. 사람들은 죽음의 그림자가 닥치면 모든 것이 허공으로 끝난다고 믿으며 공포에 떨지만, 그것은 파도가 부서진다고 해서 그 바탕인 바다 자체가 사라질까봐 두려워하는 것과 같다. 파도는 인연이라는 바람에 따라 거칠게 솟구치기도 하고 힘없이 엎드리기도 하며 끝내 하얀 거품이 되어 바위에 부서지지만, 그 파도를 일궈낸 바닷물은 단 한 방울도 줄어들거나 늘어나지 않은 채 그저 존재할 뿐이다. 우리의 참된 얼굴 또한 이와 같아서 태어남이라는 이름으로 무대 위에 나타났다가 사라짐이라는 이름으로 무대 뒤로 퇴장하는 모든 현상의 배경 위에서 단 한 번도 무대 그 자체가 흔들리거나 변한 적은 없다. 그러니 이제는 밖으로만 향하던 그 간절하고 애달픈 시선을 안으로 과감히 돌려 결코 병들지 않고 결코 늙지 않으며 거센 불길 속에서도 타지 않고 깊은 물 속에서도 젖지 않는 그 신령스러운 빛을 오롯이 응시해야 한다. 몸이 아플 때 아프다는 것을 아는 그 존재는 정작 아프지 않으며, 마음이 슬플 때 슬프다는 것을 지켜보는 그 바탕은 슬픔의 눈물에 젖지 않는다. 이 자명하고도 서늘한 진리를 온몸으로 깨닫는 순간, 우리는 비로소 육체라는 비좁은 감옥의 문을 박차고 나와 우주라는 광활한 바다를 자유로이 헤엄치는 거대한 고래가 된다. 억만 겁의 기나긴 세월 동안 나를 가두었던 이 몸이 곧 나다라는 낡고 녹슨 생각의 쇠사슬을 스스로 끊어낼 때, 비로소 아지랑이 같은 몸 뒤에서 찬연히 빛나는 무위의 진실을 마주하게 될 것이다. 그것은 새로운 지식을 얻는 것이 아니라 본래부터 내 것이었던 보물을 다시 확인하는 과정이며, 길을 잃고 헤매던 고단한 나그네가 마침내 따뜻한 등불이 켜진 영원한 집으로 돌아가는 길고도 짧은 여정의 마침표이다. 나라는 환상을 벗어던진 그 자리에 남는 것은 상실이 아니라 온 우주와 한 몸이 되어 흐르는 무한한 생명력의 잔치임을 잊지 말아야 한다. 평생토록 움켜쥐고 놓지 못했던 나라는 생각의 뿌리는 깊은 밤 자욱한 안개 속에서 헛것을 보고 도둑이라 착각하여 서슬퍼런 칼을 휘두르는 것과 조금도 다르지 않다. 안개가 걷히고 아침 햇살이 대지를 비추면 그곳에는 애초에 도둑도 없었고 칼을 휘둘러야 할 대상도 없었음을 깨닫게 되듯이, 지혜의 서늘한 빛이 마음의 방을 비추면 이 육신이 곧 나라는 지독하고 고약한 오해는 봄눈 녹듯 자취 없이 사라지게 된다. 보아라, 저 넓은 들판에 홀로 피어난 이름 없는 풀꽃 하나도 실상은 하늘의 구름과 땅의 습기, 그리고 따스한 햇살과 차가운 바람의 손길이 수만 번 어우러진 인연의 결과물일 뿐이다. 그 작은 꽃이 어찌 자기 스스로의 힘으로 피어났다고 고집하며 나의 꽃이라 주장할 수 있겠는가? 육신 또한 이와 같아서 부모의 몸을 잠시 빌려 세상에 나오고 대지의 곡식을 먹어 살을 찌우며 허공의 공기를 마셔 숨을 쉬는 우주 전체가 잠시 버려놓은 거대한 생명의 잔치판에 초대받은 손님일 뿐이다. 그런데도 어리석은 마음은 이 빌려온 옷을 내 가죽이라 굳게 믿고 그 옷에 작은 얼룩이 묻거나
실밥이 풀리는 것을 보며 가슴을 쥐어뜯으며 세상이 무너질 듯 통곡한다. 나이가 들어 기력이 쇠하고 무릎이 떨리는 것은 무언가 소중한 것을 빼앗기는 비참한 과정이 아니라 비로소 무거운 짐을 내려놓고 본래의 가벼운 바람으로 돌아가라는 대자연의 친절하고도 준엄한 초대장이다. 보살피고 다독여야 할 대상은 낡아가는 가죽 부대가 아니라 그 가죽 속에 갇혀 평생 한 걸음도 밖으로 나가지 못했던 옹졸하고 비좁은 마음의 시선이다. 이제는 그 시선을 돌려 저 끝없는 허공을 보라. 허공은 구름이 지나가도 자취를 남기지 않고 새가 날아가도 길을 만들지 않으며 거센 비바람이 몰아쳐도 젖거나 상처 입지 않는다. 참된 성품은 바로 이 허공과 같아서 어떤 고통의 그림자가 지나가도 그 본바탕은 언제나 청정하고 고요하며 단 한 점의 오염도 허용하지 않는다. 몸에 병이 들었다면 그 병이 든 줄 아는 그 맑은 알아차림을 응시하라. 그 알아차림 자체에는 병이 스며들 자리가 없으며 통증이 머물 공간조차 없다. 슬픔이 밀물처럼 밀려온다면 그 슬픈 줄 아는 깊은 바탕을 보라. 그 바탕 자체는 슬픔의 물결에 젖지 않는 단단하고 마른 땅과 같다. 단 한 번도 온전하지 않은 적이 없었으며 단 한순간도 지혜롭지 않은 적이 없었다. 다만 아지랑이처럼 명멸하는 몸의 변화를 나라고 착각하여 그 거친 파도에 스스로 몸을 던져 허우적거렸을 뿐이다. 파도가 일어나는 곳도 바다요. 파도가 잠잠해지는 곳도 바다이거늘 어찌 파도의 높낮이에 일희일비하며 생과 사의 굴레를 억지로 반복하려 하는가. 이제는 아지랑이 너머에서 변함없이 기다리고 있는 불멸의 고요를 향해 당당하고 거침없이 걸어가야 한다. 그곳에는 더 이상 늙음이라는 상실도 없고 병듦이라는 고통도 없으며 오직 스스로 빛나는 지혜의 바다만이 끝없이 펼쳐져 있다. 이 몸뚱이가 아지랑이임을 완전히 꿰뚫어보는 순간 당신은 이미 우주를 한 품에 품은 거인이며 세상을 환히 비추는 등불이다. 억만겁의 세월 동안 당신을 속여온 가짜 나를 비웃으며 이제는 죽음조차 비껴가는 참된 생명의 노래를 불러야 할 때이다. 그것은 무거운 짐을 벗어던진 나그네의 홀가분한 웃음이며 꿈속의 괴물에게 쫓기다 깨어난 아이의 안도감 섞인 긴 한숨이다. 당신은 본래부터 자유로웠고 지금 이 순간에도 자유로우며 앞으로도 영원히 자유로운 존재임을 단 한순간도 의심하지 말아야 한다. 강물이 굽이쳐 흐르다 거대한 바다를 만날 때 강물은 비로소 자기가 지녀왔던 좁은 물길과 강이라는 고집스러운 이름을 내려놓고 끝을 알 수 없는 깊고 푸른 일렁임으로 다시 태어난다. 우리 또한 이 가죽 부대와 같은 몸뚱이를 나라고 부르던 좁고 답답한 생각의 틀을 스스로 부수는 순간 억만겁의 기나긴 세월 동안 갇혀있던 작은 방을 나와 온 우주를 내 집으로 삼는 대자유의 길에 당당히 들어서게 된다. 보아라, 저 밤하늘을 수놓은 무수한 별빛과 대지를 적시는 이름 없는 빛방울, 그리고 폐부를 시원하게 드나드는 한 줄기 바람이 실은 남이 아니라 바로 당신과 한 몸으로 긴밀하게 연결된 거대한 생명의 그물망임을 사무치게 깨달아야 한다. 우리는 그동안 내 것과 남의 것을 엄격히 나누고 나의 이익과 너의 손해를 가르며 스스로를 외로운 섬으로 고립시켜 스스로를 학대해왔다. 하지만 담장 위에 핀 붉은 장미꽃이 담장 밖의 행인에게 향기를 아낌없이 나누어 준다고 해서 그 꽃의 향기가 줄어들지 않듯이 나라는 낡고 옹졸한 고집을 비워낼 때 비로소 우주 전체의 풍요로움이 가슴 속으로 밀물처럼 거세게 밀려 들어오게 된다. 늙어가는 육신은 결코 당신의 본질을 단 한 뼘도 훼손할 수 없다. 낡은 집의 벽지가 바래고 기둥이 기운다고 해서 그 집 안을 가득 채우고 있는 맑은 허공이 함께 늙거나 낡아지는 것이 아니듯이 당신의 영혼을 감싸고 있는 육체라는 외벽이 허물어질수록 그 안에 갈무리 되어 있던 참된 지혜의 빛은 오히려 더 선명하고 투명하게 세상을 비추게 된다. 죽음이 두려운 유일한 이유는 내가 사라질까봐 겁이 나기 때문이지만 사실 사라지는 것은
당신이 연극 무대에서 잠시 빌려 쓴 조잡한 소품들에 불과하다. 연극이 끝난 뒤 무대 의상을 홀가분하게 벗어 던진 배우가 비로소 평범한 한 인간으로 돌아와 편안하고 깊은 휴식을 취하듯 우리 또한 이 육신이라는 무겁고 거추장스러운 의상을 벗어놓는 순간 생과 사의 고통스러운 굴레를 벗어난 본래의 고요한 자리로 회귀하는 것이다. 가만히 가슴에 손을 얹고 그 고동을 느껴보라. 지금 이 순간에도 당신 안에서 쉬지 않고 일어나는 수만 가지 생각과 감정들. 그것들은 마치 잔잔한 호수 위에 잠시 머물다 가는 새 그림자와 같아서 호수의 깊은 물속을 단 한 방울도 오염시키거나 상처 입히지 못한다. 당신은 그 스쳐 지나가는 그림자가 아니라 그 모든 그림자를 묵묵히 받아내고 있는 깊고 넓은 호수 그 자체이다. 세상 사람들이 성공과 실패라는 거친 파도에 휩쓸려 울고 웃으며 일희일비할 때 당신은 파도 밑에 평온한 심연에 머무르며 그 모든 소란을 자비롭고 넉넉한 미소로 바라보아야 한다. 아지랑이 같은 몸에서 불멸의 빛을 본다는 것은 언젠가 썩어 없어질 고기 덩어리에 매달리는 가련한 삶을 멈추고 영원히 시들지 않는 마음의 꽃밭을 정성껏 가꾸는 일이다. 보이지 않는 깊은 뿌리가 거대한 나무를 지탱하듯 눈에 보이지 않는 당신의 참된 성품이 지금 이 순간에도 온 우주를 돌리고 있음을 단 한 찰나도 잊지 말라. 당신이 곧 우주이며 우주가 곧 당신이기에 모자람도 없고 넘침도 없는 완벽한 원만함이 이미 당신의 발밑에 찬란하게 놓여 있다. 이 사실을 오롯이 믿고 온몸으로 받아들이는 것. 그것이 바로 생로병사의 거친 바다를 건너는 유일한 뗏목이며 고통의 사막을 가로지르는 시원한 오아시스가 될 것이다. 이제 헛된 꿈에서 깨어나 당신이 본래부터 가지고 있었던 그 값진 보석을 꺼내어 세상을 환히 밝히라. 당신의 존재 자체가 이미 위대한 법문이며 당신의 숨결 하나하나가 부처님의 사자후와 다름없음을 온 마음으로 긍정하고 또 긍정하라. 당신은 이미 완성되어 있었으며 단 한 번도 길을 잃은 적이 없었다. 어둠이 깊을수록 별은 더욱 또렷하게 제 몸을 드러내고 가을 서리가 차가울수록 국화의 향기는 더욱 깊고 그윽하게 대지를 적시는 법이다. 우리의 삶 또한 이와 같아서 육신이라는 껍데기가 낡아지고 세상의 소란이 서서히 잦아드는 바로 그 지점에서야 비로소 단 한 번도 꺼진 적 없는 내면의 신령스러운 등불을 마주하게 된다. 보아라, 저 끝없는 허공은 단 한 번도 자신을 채우려 애쓴 적이 없기에 온 우주의 별들을 품고도 넉넉하며 흐르는 시냇물은 앞길을 가로막는 바위를 탓하지 않고 그저 스스로 몸을 낮추어 돌아가기에 마침내 광활한 바다에 가닿는다. 우리가 그토록 애지중지하며 지키려 했던 이 몸뚱이는 실상 억겁의 세월 동안 우주가 잠시 빌려준 원소들의 조합일 뿐이며 만남과 흩어짐의 인연이 닿으면 흔적도 없이 흩어질 한 조각 뜬구름에 불과하다는 사실을 뼈저리게 직시해야 한다. 그런데도 어찌하여 우리는 이 찰나의 아지랑이를 나라고 부르며 거기서 생겨나는 덧없는 욕망과 두려움의 그물에 걸려 스스로를 고통의 구렁텅이로 내모는가. 이제는 그 어리석은 집착의 끈을 과감히 놓아버려야 한다. 집착을 놓는다는 것은 삶을 포기하는 것이 아니라 오히려 가짜 나라는 좁은 감옥을 부수고 나와 우주 전체를 나의 참된 몸으로 삼는 위대한 도약이다. 당신의 눈이 사물을 보고 귀가 소리를 듣고 마음이 기쁨과 슬픔을 알아차리는 그 신비로운 작용의 바탕을 가만히 들여다보라. 그 바탕은 태어난 적이 없으니 늙을 수도 없고 만들어진 것이 아니니 깨뜨려질 수도 없으며 모양이 없으니 병들 수도 없는 절대적인 자유의 자리이다. 세상 사람들이 돈과 명예와 장수를 구걸하며 밖으로 손을 뻗을 때 당신은 당당하게 안으로 깊숙이 침잠하여 이미 당신 안에 완벽하게 갖춰져 있는 무궁무진한 지혜의 보물창고를 열어야 한다. 그곳에는 슬픔이 닿지 않는 영원한 안식처가 있고 불안이 감히 범접하지 못하는 금강석 같은 고요함이 유구하게 흐르고 있다. 늙어가는 것은 겉면의 육체일 뿐 그 육체를 지켜보는 그 성품은
언제나 갓 태어난 아이처럼 싱그럽고 막다. 병들어 신음하는 것은 가죽 부대일 뿐, 그 통증을 알아차리는 그 뿌리는 단 한 번도 상처 입은 적이 없는 온전한 빛 그 자체이다. 우리는 단 한순간도 이 완벽한 생명력에서 떨어진 적이 없었으며, 단 한 찰나도 우주의 근원적인 사랑에서 소외된 적이 없었다. 다만 스스로가 만든 생각의 장벽 속에 갇혀 나는 약하다. 나는 늙었다. 나는 외롭다는 거짓 주문을 외우며 스스로를 학대해왔을 뿐이다. 이제 그 지독한 최면에서 깨어나라. 당신은 본래부터 모자람이 없는 보름달이었고, 흙탕물 속에서도 더러움에 물들지 않는 고고한 연꽃이었다. 아지랑이 같은 몸이 인연에 따라 흩어지는 것을 두려워하지 말라. 옷이 낡아지면 새 옷으로 갈아입듯 육신의 변화는 그저 생명이라는 위대한 드라마의 한 장면에 불과하다. 진정한 당신은 그 연극을 지켜보는 관객이자 무대를 비추는 조명이며 시나리오를 써내려가는 작가 그 자체임을 잊지 말라. 이 진리를 온몸으로 받아들이는 순간 당신은 태어나고 죽는 거친 파도를 타고 논이는 자유로운 파도 타기 선수가 될 것이며 어떤 바람에도 흔들리지 않는 거대한 산맥처럼 우뚝 서게 될 것이다. 이것이 바로 부처님께서 우리에게 전하고자 했던 진정한 해방의 소식이며 아지랑이 같은 몸 뒤에서 발견하는 영원한 생명의 빛이다. 죽음이라는 그림자가 길게 들이울수록 당신 안의 태양은 더욱 눈부시게 떠오를 것이니 아무것도 걱정하지 말고 그저 지금 이 순간 살아있는 그 근원적인 힘에 온전히 몸을 맡기라. 당신은 이미 우주 그 자체이며 그 어떤 파괴도 당신의 본래 면목을 앗아갈 수 없다. 길을 가는 나그네가 저 멀리 뜨거운 지평선 위로 피어오르는 아지랑이를 보고 맑은 샘물이라 착각하여 목을 축이려 필사적으로 달려가지만 가까이 다가갈수록 그 형체는 조각조각 흩어지고 오직 메마른 모래바람만이 빈 손바닥을 허망하게 스쳐 지나갈 뿐이다. 우리의 삶 또한 이와 같아서 손에 잡힐 듯 선명한 이 육신과 그 안을 가득 채운 온갖 욕망들이 실상은 허공에 잠시 그려진 그림자임을 깨닫지 못하면 평생을 갈증 속에서 헤매는 갈갈이 찢긴 마음으로 살아가게 된다. 보아라, 저 깊은 산속의 옹달샘에 비친 보름달이 아무리 아름답고 휘영청 박다한들, 그 달을 건져 올리려 손을 뻗는 순간 달은 1000개의 파편으로 부서지고 차가운 물살만이 손끝을 적실 뿐이다. 하지만 물속의 달이 부서진다고 해서 밤하늘에 떠있는 진짜 달이 상처 입는 것은 아니며 물이 마른다고 해서 달의 빛이 사라지는 것도 아니다. 우리의 참된 성품 또한 이와 같아서 육신이라는 옹달샘이 세월의 무게에 말라붙고 인연의 돌멩이에 부서진다 해도 그 바탕을 비추던 본래의 빛은 단 한 번도 이지러진 적이 없는 완벽한 보름달과 같다. 고통의 늪에서 허우적거리는 이유는 달을 보지 못하고 물 위에 비친 그림자만을 나라고 고집하기 때문이며 영원한 것을 두고 찰나의 것에 목숨을 걸기 때문이다. 이제는 그 어리석은 손길을 거두고 고개를 들어 머리 위를 비추는 영원한 진리의 하늘을 보라. 그곳에는 태어남의 기쁨도 없고 죽음의 슬픔도 없으며 오직 스스로 빛나며 온 우주를 비추는 대자유의 광명만이 가득하다. 몸이 늙어가는 것을 서러워할 이유가 전혀 없다. 그것은 낡은 가죽 부대가 찢어지며 그 안에 갇혀있던 신령스러운 구슬이 비로소 재빛을 발하기 시작하는 성스러운 과정이다. 병이 들어 침상에 누워있을 때조차 그 통증을 낱낱이 알아차리는 그 맑고 깨어있는 존재를 보라. 통증은 육체의 것이지 그 알아차림의 것이 아니며 신음은 입술의 것이지 그 고요한 바탕의 것이 아니다. 단 한 번도 아픈 적이 없었고 단 한 번도 모자란 적이 없었으며 단 한 번도 누군가에게 의지해야만 하는 연약한 존재가 아니었다. 억만겁의 세월 동안 스스로를 속여왔던 그 지독한 거짓말, 즉 이 몸뚱이가 나라는 그 낡은 최면의 주문을 이제는 사자후와 같은 결단으로 깨뜨려야 한다. 폭풍우가 몰아쳐 대지를 삼킬 듯 포효해도 그 폭풍 위를 날아가는 독수리는
비에 젖지 않는 높은 하늘의 길을 알고 있듯이 생로병사라는 거친 비바람 속에서도 결코 젖지 않는 마음의 고도를 회복해야 한다. 세상의 모든 인연이 다하여 육신이 흩어지는 그 순간에도 본래 면목은 저녁놀처럼 찬란하게 우주를 수놓으며 다시는 돌아오지 않을 영원한 평온의 바다로 회귀할 것이다. 이것은 사라지는 것이 아니라 완성되는 것이며 죽는 것이 아니라 본래의 무한한 생명으로 다시 일어나는 위대한 승리이다. 아지랑이 같은 몸 뒤에서 한결같이 지켜봐 온 그 불멸의 눈동자와 마주하라. 그곳에 그토록 찾아 헤매던 모든 답이 있고 모든 평화가 있으며 모든 지혜의 근원이 숨쉬고 있다. 이제 더 이상 길 잃은 나그네가 아니라 자기 집 안방에 앉아온 우주의 풍경을 감상하는 주인장으로서 당당하게 존재하라. 당신이 곧 진리이며 당신이 곧 길이다. 가을날 들판을 가로지르는 차가운 바람이 나뭇잎을 하나둘 떨어뜨릴 때 나무는 잎사귀를 잃는 슬픔에 젖어 통곡하는 것이 아니라 오히려 무거운 장식들을 다 벗어던지고 자신의 뿌리와 가장 깊은 대화에 들어가는 법이다. 우리의 삶 또한 이와 같아서 육신의 기운이 빠지고 세상의 화려한 장식들이 하나둘 떨어져 나가는 이 노년의 시간은 무언가를 잃어가는 상실의 계절이 아니라 비로소 자기 자신이라는 가장 순수하고 투명한 본질로 돌아가는 성스러운 축제의 시간이다. 보아라, 저 숲속의 늙은 고목이 비록 껍질은 거칠고 줄기는 비바람에 뒤틀렸을지언정 그 안을 흐르는 생명의 수액은 갓 피어난 새싹의 그것과 단 한 방울도 다르지 않음을 사무치게 알아야 한다. 우리는 그동안 나라는 이름의 그릇이 깨질까봐 전전긍긍하며 평생을 노심초사 살아왔지만 실상 그 그릇 안에 담긴 물은 그릇의 모양이나 상태에 상관없이 언제나 맑고 시원했다. 그릇이 둥글면 둥근 모양으로, 모나면 모난 모양으로 잠시 담겨 있었을 뿐 그릇이 부서진다고 해서 물의 본성이 사라지거나 훼손되는 법은 결코 없다. 이제는 부서져가는 낡은 그릇을 붙잡고 울기보다 그 그릇의 구속에서 해방되어 대지로 흘러가고 바다로 합쳐지는 물의 거침없는 자유로움을 노래해야 한다. 몸이 아프고 기력이 쇠하여 지팡이에 의지해야 하는 순간이 오더라도 그 지팡이를 짚고 힘겹게 한 걸음 떼는 것을 낱낱이 알아차리는 그 신령스러운 마음은 단 한 번도 다리를 절어본 적이 없으며 늙어본 적도 없다. 소리가 들리지 않아 귀가 먹먹해질 때조차 그 깊은 침묵의 무게를 알아차리는 그 근원적인 성품은 단 한순간도 소리를 놓친 적이 없다. 이것이 바로 우리가 그토록 찾아 헤매던 죽음의 칼날도 결코 벨 수 없는 불멸의 생명력이며 본래부터 가지고 있던 참된 얼굴이다. 사람들은 죽음을 거대한 벼랑 끝이나 끝을 알 수 없는 추락으로 생각하고 공포에 떨지만 깨어있는 이에게 죽음이란 단지 낡은 옷을 벗고 새 옷으로 갈아입기 위해 잠시 들어가는 아늑한 탈의실과 같다. 당신이 매일 밤 잠을 잘 때 오늘의 기억과 고단한 고민을 잠시 내려놓고 깊은 고요 속으로 빠져들었다가 다음 날 아침 다시 깨어나듯 삶과 죽음 또한 우주라는 거대한 밤과 낮이 끝없이 반복되는 자연스러운 순환일 뿐이다. 그러니 이제는 밖으로 향하던 그 애달프고 허망한 손길을 거두어 가슴 한복판에 조용히 얹어보라. 그곳에는 세상 그 어떤 보석보다 귀하고 찬란한 지혜의 구슬이 이미 당신의 소유로 눈부시게 빛나고 있다. 남들이 당신을 어떻게 평가하는지, 세상이 당신의 이름을 알아주는지에 목매는 삶은 이제는 깨끗이 끝내야 한다. 당신은 단 한 번도 누군가의 인정을 받아야만 존재할 수 있는 초라한 존재가 아니었으며 처음부터 끝까지 온 우주를 제 몸으로 삼아 유유히 노니는 거대한 거인이었다. 아지랑이 같은 육신이 사라지는 것을 담담히 지켜보는 그 텅 빈 자리에서 비로소 천지를 가득 채우고도 남는 무한한 평온이 샘물처럼 솟아나기 시작할 것이다. 그 평온은 애써 얻으려 해서 얻어지는 것이 아니라 가짜 나라는 고집스러운 생각의 덩어리를 내려놓을 때 저절로 드러나는 당신의 본래 고향이다. 당신은 이제 더 이상 늙어가는 노인이 아니며 죽음을 기다리는 환자도 아니다. 인연의 파도를 타고
자유로이 논의는 영원한 바다이며 스스로를 태워 세상을 밝히는 불멸의 등불이다. 이 엄연한 사실을 한치의 의심도 없이 믿고 당당히 나아갈 때 당신의 매 순간은 그대로 낙원이 될 것이며 당신의 매 숨결은 우주를 깨우는 거룩한 노래가 될 것이다. 가짜 나를 죽이고 진짜 나로 다시 태어나는 이 장엄한 순간을 최고의 기쁨으로 맞이하라. 겨울 산의 차가운 눈 속에 깊이 파묻힌 씨앗이 겉으로는 생명을 다해 죽은 듯 고요해 보이지만 그 안에는 이미 다가올 봄의 생명력과 수만 송이 꽃의 향기가 고스란히 숨 쉬고 있듯이 육신이 비록 쇠락의 길을 걷고 있다 해도 그 깊은 안쪽에는 단 한 번도 시들거나 꺼진 적 없는 영원한 생명의 불꽃이 타오르고 있다. 보아라, 밤하늘의 무수한 별들이 낮이 되면 강렬한 햇살에 가려 보이지 않는다고 해서 별이 사라졌다고 말할 수 없듯이 인간이 이 몸뚱이라는 강렬한 감각의 그림자에 사로잡혀 보지 못할 뿐 참된 얼굴은 언제나 그 자리에서 세상을 환히 비추고 있었다. 그 사람들은 흔히 나이가 들어 눈이 흐려지고 귀가 먹먹해지는 것을 소중한 능력을 잃어가는 상실의 과정이라 여기며 슬퍼하지만 실상은 밖으로 열려있던 소란스러운 창문들을 하나둘 닫고 오직 내면의 깊은 울림에만 집중하라는 우주의 거룩한 배려이다. 밖에서 들려오는 헛된 칭찬과 비난의 소리에 귀를 닫을 때 비로소 들리지 않던 내면의 진실한 목소리가 들리기 시작하고 화려한 세상의 색깔에 눈을 감을 때 비로소 모양도 색깔도 없는 참된 지혜의 빛이 마음의 눈을 뜨게 한다. 평생을 바쳐 지켜온 그 이름과 명예, 그리고 재산이라는 것들은 사실 잠시 머물다 가는 나그네의 보찜 속에 든 소품에 불과하다. 여관을 떠나야 할 때 그 소품들을 다 챙겨가지 못한다고 해서 슬퍼할 이유가 어디 있겠는가. 정작 소중한 것은 그 소품을 부리던 주인공이지 소품 그 자체가 아니다. 이제는 그 무거운 보찜을 과감히 내려놓고 가벼운 몸짓으로 우주라는 광활한 벌판을 향해 나아가야 한다. 몸이 아플 때 그 아픔을 낱낱이 지켜보는 그 서늘한 깨어있음을 보라. 그 깨어있음은 아픔이라는 손님을 대접할 뿐 스스로 아픔이 되어 괴로워하지 않는다. 마음이 외로울 때 그 외로움을 가만히 응시하는 그 고요한 바탕을 보라. 그 바탕은 외로움이라는 구름을 품어줄 뿐 스스로 외로움에 젖어 허우적거리지 않는다. 이것이 바로 삶과 죽음을 자유자재로 넘나드는 대자유의 열쇠이다. 인간은 단 한 번도 부족한 적이 없었으며 단 한순간도 우주의 근원적인 풍요로움에서 멀어진 적이 없었다. 다만 스스로가 만든 작은 나라는 좁은 울타리 속에 스스로를 가두고 그 울타리 밖의 무한한 세상을 보지 못했을 뿐이다. 이제 그 울타리의 말뚝을 완전히 뽑아버려라. 숨결은 온 우주의 바람과 연결되어 있고 맥박은 저 바다의 조수간만과 한 몸으로 뛰고 있다. 아지랑이 같은 몸이 흩어지는 것은 나무가 묵은 껍질을 벗고 새살을 돋우는 것과 같은 자연스러운 흐름일 뿐이다. 그 흐름에 몸을 맡기고 흐르는 물처럼 떠가는 구름처럼 그렇게 당당하고 평화롭게 걸어가라. 그 길 위에는 이미 수많은 성현의 발자국이 찍혀 있으며 그 존재들은 지금 이 순간에도 용기 있는 발걸음을 찬탄하며 지켜보고 있다. 죽음은 끝이 아니라 가장 위대한 시작이며 가짜 잠에서 깨어나 영원한 진실의 아침을 맞이하는 성스러운 의식이다. 육체에 갇힌 노예가 아니라 온 우주를 제 집처럼 드나드는 자유로운 주인임을 온 마음으로 긍정하라. 그 긍정의 힘이 생로병사의 늪에서 건져 올려 저 불멸의 언덕으로 데려다 줄 것이다. 이 사실을 믿는 순간 주름진 얼굴은 세상에서 가장 아름다운 부처님의 미소로 피어날 것이다. 아지랑이는 사라져도 빛은 영원히 남는다. 해 저문 강가에서 배를 기다리는 사공이 강물 위에 비친 저녁 노을을 보며 그 아름다움이 영원하기를 갈망하지만 해가 지고 달이 뜨면 그 붉은 빛은 흔적도 없이 사라지고 차가운 물살만이 발등을 적시는 것이 이 세상 인연의 엄중하고도 서늘한 법칙이다.
육신 또한 이와 같아서 젊은 날에 팽팽했던 살결과 수정처럼 맑았던 눈동자는 한때의 화려한 불꽃놀이처럼 허공을 수놓았을 뿐 2년의 시간이 다하면 연기처럼 흩어져 본래의 텅 빈 자리로 돌아가는 것이 자연의 순리이자 거스를 수 없는 거대한 흐름이다. 그런데도 어찌하여 이 아지랑이 같은 몸뚱이가 영원히 내 것인 줄로만 착각하고 그것이 조금만 빛을 잃어도 가슴을 치며 통곡하고 세상을 원망하며 고통의 바다에서 허우적거리는가. 이제는 그 깊고 질긴 무지의 잠에서 깨어나야 한다. 평생을 나라고 믿어왔던 그 몸뚱이는 실상 개인의 소유가 아니라 우주가 잠시 빌려준 흙과 물과 불과 바람의 장난이었음을 뼈저리게 깨달아야 한다. 이 몸이 내가 아님을 온전히 아는 그 순간 역설적으로 죽음조차 범접할 수 없는 영원한 생명의 주인으로 우뚝 서게 된다. 보아라, 저 깊은 숲속의 나무가 모든 잎을 다 떨구고 앙상한 가지만 남았을 때 비로소 그 나무의 참된 모습이 드러나듯이 삶에서 거칠애와 허울이 다 벗겨져 나가는 지금, 이 순간이야말로 본래 면목이 가장 찬란하게 빛날 수 있는 절호의 기회이다. 늙어가는 것은 서러운 퇴장이 아니라 무거운 짐을 다 내려놓은 나그네가 비로소 자신의 고향집 문턱을 밟는 가벼운 발걸음이다. 병들고 지친 육체 속에 갇혀 있다고 생각하는 것은 스스로를 감옥에 가두는 일이다. 오히려 무한한 생명의 빛이 낡은 육체라는 창살을 뚫고 나와 온 우주를 비추기 시작하는 성스러운 해방의 시간으로 삼아야 한다. 눈이 보이지 않는다면 보이지 않는 줄 아는 그 신령스러운 마음에 눈을 뜨고, 귀가 들리지 않는다면 들리지 않는 줄 아는 그 깊은 고요의 소리를 들어야 한다. 세상 사람들이 성공의 사다리를 오르려 혈안이 되어 있을 때 거꾸로 그 사다리를 내려와 대지와 하나가 되는 지혜를 발휘해야 한다. 인간은 단 한 번도 누군가의 인정을 받아야만 가치가 있는 존재가 아니었으며 처음부터 끝까지 스스로 빛나는 태양이었고 만물을 품어 기르는 대지였다. 아지랑이 같은 몸이 사라지는 것을 담담히 지켜보는 그 텅 빈 자리에서 비로소 천지를 가득 채우고도 남는 무한한 자비와 평온이 샘물처럼 솟아나기 시작할 것이다. 그 평온은 밖에서 구걸하여 얻어지는 것이 아니라 가짜 나라는 고집을 완전히 내려놓을 때 저절로 드러나는 근원적인 고향이다. 이제 더 이상 죽음을 두려워하는 가련한 존재가 아니며 인연의 파도를 자유자재로 부리는 바다의 주인으로 거듭나야 한다. 억만 겁의 세월 동안 스스로를 올감했던 나라는 감옥의 창살을 부수고 저 끝없는 허공을 제 몸으로 삼아 유유히 노니는 거대한 거인이 되어야 한다. 이 사실을 단 한치의 의심도 없이 온몸으로 받아들일 때 삶은 그대로 부처님의 가르침이 되고 존재는 그대로 세상의 등불이 될 것이다. 가짜 잠에서 깨어나 영원한 진실의 아침을 맞이하는 이 위대한 도약의 순간을 온 마음으로 찬탄하며 기쁨의 눈물로 스스로의 얼굴을 씻어내야 한다. 이미 모든 것을 이루었으며 이미 모든 곳에 존재하고 이미 영원한 평화 그 자체이다. 하나의 물거품이 수면 위에서 잠시 명멸하다 마침내 터져 사라질 때 그것은 생명의 종말이 아니라 광활하고 깊은 바다로의 거룩한 회귀이자 본연의 모습으로 돌아가는 장엄한 일치이다. 인연의 실타래가 모두 풀리고 마지막 숨결이 허공 속으로 흩어지는 그 찰나는 소멸의 비극이 아니라 육신이라는 좁은 틀에 갇혀있던 모든 제약과 구속을 한꺼번에 벗어던지는 대자유의 시작이다. 보아라, 아지랑이가 자취를 감추어야 비로소 그 바탕에 있던 단단한 대지가 온전하게 모습을 드러내고 꿈속의 환영들이 사라져야 비로소 잠에서 깨어난 이의 맑은 정신이 세상을 직시하게 되는 법이다. 억겁의 세월 동안 나라는 환상에 속아 생로병사의 파도 위에서 허우적거렸던 그 고단한 여정도 결국은 스스로가 만든 생각의 감옥이었음을 깨닫는 순간 한 조각 구름이 흩어지듯 가볍게 갈무리 된다. 죽음은 결코 삶의 반대말이 아니며 파도가 바다의 반대말이 아니듯 생과 사는 하나의 거대한 생명력이 보여주는 두 가지 모습일 뿐이다. 거울이 산산조각이 난다고 해서
그 거울 속에 비쳤던 빛의 근원이 함께 깨지는 것은 아니며 등잔불이 수명을 다해 꺼진다고 해서 온 누리를 비추던 태양의 광명이 사라지는 것도 아니다. 인간이 평생토록 갈구해왔던 해탈과 깨달음은 죽어서 가는 먼 나라의 이야기가 아니라 지금 이 순간 아지랑이 같은 육신의 변화를 묵묵히 지켜보고 있는 그 불멸의 시선을 회복하는 일이다. 늙어가는 것은 육체이지 당신이 아니며 병드는 것은 가죽 부대이지 그 안에 신령스러운 성품이 아니다. 죽는 것은 인연의 조합물이지 본래부터 태어난 적 없는 당신의 참된 얼굴이 아니다. 이제는 모든 두려움과 슬픔의 찌꺼기를 저 거대한 망각의 강물에 흘려보내고 어떤 바람에도 흔들리지 않는 태산 같은 평온함으로 우주와 마주해야 한다. 당신은 본래부터 부처였고 지금 이 순간에도 완전한 존재이며 앞으로도 영원히 멸하지 않는 빛의 자녀이다. 이 몸뚱이가 비어있음을 아는 지혜는 세상을 집어삼킬 듯한 불길도 끄지 못하며 날카로운 칼날도 베지 못하고 어떤 강력한 힘도 앗아갈 수 없는 당신만의 절대적인 권위이다. 아지랑이 같은 몸에서 불멸의 빛을 본다는 것은 곧 허상을 깨뜨리고 실제의 주인이 된다는 선언이다. 이제 더 이상 밖에서 등불을 찾지 말라. 당신 스스로가 이미 꺼지지 않는 영원한 등불이며 세상을 비추는 찬란한 태양이다. 모든 인연의 매듭을 풀고 본래의 고요로 돌아가는 그 마지막 발걸음은 세상에서 가장 아름다운 꽃길이 될 것이며 우주 전체가 당신의 귀환을 찬탄하는 축제의 장이 될 것이다. 삶의 끝자락에서 마주하는 것은 어둠이 아니라 당신이 한 번도 떠난 적 없었던 그 영원한 고향의 눈부신 빛이다. 가짜 나라는 마지막 허물을 벗어던지고 이제는 시공간의 제약을 넘어온 우주를 제 몸으로 삼아 자유로이 논의는 참된 무의진인으로 우뚝 서라. 그것이 바로 환상과 같은 몸을 통해 불멸의 실상을 마주하는 마지막 열쇠이자 지고한 지혜의 마침표이다.